న్యూస్ ఆంధ్ర. డిప్యూటీ కమిషనర్ ఆఫ్ ప్రొహిబిషన్ ఎక్సైజ్ ఏలూరు శ్రీలత మేడం, డిస్ట్రిక్ట్ ప్రొహిబిషన్ ఎక్సైజ్ ఆఫీసర్ ఏలూరు జిల్లా ఏ. ఆవులయ్య వారి ఆదేశాల ప్రకారం నవోదయం 2 కార్యక్రమంలో భాగంగా చింతలపూడి ప్రొహిబిషన్ ఎక్సైజ్ స్టేషన్ పరిధిలో నాగిరెడ్డిగూడెం గ్రామంలో పక్కన శివారు రోడ్డు పక్కన మొక్కజొన్న ఫ్యాక్టరీ సమీపము దగ్గర రాత్రి సమయం వాహన తనిఖీలు చేస్తుండగా ఒక బజాజ్ సిటీ 100 మోటార్ సైకిల్పై చాట్రాయ మండలం కొత్తగూడెం గ్రామంకు చెందిన ముల్లంగి శ్రీనివాసరావు, ముల్లంగి రామేశ్వరరావు నాటు సారాయి రవాణా చేస్తుండగా 2 వ్యక్తుల నుండి 10 లీటర్లు నాటు సారాయిని స్వాధీనపరుచుకొని వారి ఇరువురిపై కేసు నమోదు చేయడమైనది. ఈ తనిఖీలలో స్థానిక చింతలపూడి ఎక్సైజ్ ఎస్ఐలు ఆర్వీఎల్ నరసింహారావు, అబ్దుల్ ఖలీల్, జె జగ్గారావు మరియు సిబ్బంది పాల్గొన్నారు అని ఎక్సైజ్ సిఐ పి. అశోక్ తెలిపారు.